준비를 안 했어 일단 화씨는 많이 생각은 안 돼서 가사가 풀릴수도 있지만 울다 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 그대 그립다가 붉은 잎에 새긴 네 이렇게 저희가 목욕이 아팠어요 여러분 눈에 곧이 곧 조금만 두어두고 외국아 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 다섯 내 맘에 내가 이뻐 이렇게 그댈 사랑하는 날 그저의 마음이 이뻐 내 맘에 가추네 감사합니다 그래서 한 곡도 들려드린 곡을 제 또 다른 O.S 곡 중에서요 널 사랑한다고 드려줬어요